여러분 안녕하십니까, S모티브 최 작가입니다. 오늘 날씨 하루 종일 비 오고 그러네요. 여기 쿨맨도 있고, 그죠? 쿨맨도 있고, 와우, 멋있습니다. 저쪽에 보시면 스포츠 칸도 있고, 스포츠도 있고, 아레나도 있고, 김PD님도 있고, 그죠? 자, 한번 들어가 볼게요. 발 닦고. 자, 토레스가 들어왔네요. 지금부터 토레스에 대한 내용을 예고편으로 집중적으로 한번 보여드리도록 하겠습니다. 현재 보시는 이 모델은 3,236만원, 그리고 저쪽에 있는 토레스는 3,520만원. 자, 여러분들 뭐 컬러, 옵션 다 예민하시겠죠? 근데 두 가지 종류가 지금 현재 여기 천안이고요. KG 모빌리티, 옛날 이름은 쌍용이죠. 여기 동남 대리점이에요. 여기서 토레스 한번 살펴보러 왔는데 디자인 너무 예쁘다. 디펜더 같지 않습니까? 디펜더 밖에 있는데 한국의 디펜더 들어가 볼게요. 가죽이 너무 좋다. 와, 다른 차인데 완전. 사이드 그 브레이크도 전자식으로 되어 있고요. 여기 여러분, 이런 디자인, 이런 거 하나하나가 무슨 게임 같아. 원근감 느껴져요. 샥 나오는 거. 그리고 이게 뭔가 모아서 Y자 형태로 마무리 됐는데, 이게 좀 진취적인 디자인이에요. 제가 봤을 땐 그렇고, 지금 본방송으로 사실 저희가 영상을 담으려고 왔다가 먼저 이렇게 토레스 예고편을 한번 담아 봅니다. 토레스 구입하실 때 프로모션 필요하신 분들은 여기 천안 동남 대리점에서 굉장한 프로모션을 지금 하고 있어요. 아마 다른 영업점에서는 하지 않는 프로모션이라 정말 저렴하게 아마 구매하실 수가 있을 것 같고, 일단 한번 그 도움 받으시는 게 좋을 것 같다는 제 유튜버로서 말씀을 드려봅니다. 자, 저쪽 색깔도 괜찮고, 자, 핸들 한번 보시면은 고급스럽죠, 여러분. 그리고 반절 주행 다 들어가 있어요. 그리고 음성 인식하고, 뭐 핸드프리는 기본이고, 차선 이탈 경보에 대한 거를 또 차선을 또 잡아줘야 또 얘가, 그죠? 로고 비롯해 갖고 전반적인 디자인이 D컷 핸들이에요. 약간 테슬라 핸들 같기도 하고, 뭐 재밌는 느낌이 좀 들기도 합니다. 그리고 패들 시프트도 있어서 전기차는 아니잖아요. 회생제동이 되는 게 아니라 추월을 하거나 뭔가 토크를 기아를 조금 내려서 좀 많은 힘을 필요로 한다, 그러면 이런 범위를 좀 사용하시면 좋을 것 같고, 윈도우 같은 경우 다 여기 컨트롤 할 수 있는데 릴레이는 두 군데가 또 적용이 되어 있습니다. 옵션적으로 풍족하기 때문에 12.3인치거든요. 굉장히 큰 인포테인먼트를 정보를 얻어서 사용하시면 되겠고, 얘가 디지털이에요. 그래서 디지털 뭔가 아날로그적인 성향들을 다 전자화 시켰기 때문에 좀 이렇게 연령 있으신 우리 형님 누님들이 겁먹으실 텐데 그럴 필요가 없다는 거죠. 괜찮은 것 같아요. 그리고 기어 노브 자체에도 여기 레버가 들어서는데 여기도 가죽으로 이렇게 마무리 되어 있습니다. 여기 핸드폰 꽂으면 딱이더라고요. 열쇠 이렇게 되어 있는데 스마트 키입니다. 그리고 가죽 시트 한번 보시면요, 느낌이 화사합니다. 그래서 인기 좀 많은 것 같고, 제가 봤을 때는 토레스 중에 이 컬러 정말 많이 찾으실 것 같아요. 저도 탐납니다. 근데 똑같은 느낌의 블랙을 한번 가볼 텐데, 이 느낌 그대로 한번 받으면서 가야 되지 않을까 생각이 돼서 인증 한번 남기고 갑니다. 그대로 할게요. 자, 갑니다. 도어 열고, 도어 생각보다 묵직합니다. 닫고요. 그대로. 일단 전면 한번 보시고. 자, 갑니다. 와우. 그대로 느낌 한번 보세요. 어때요? 어때요? 블랙 시트, 베이지 시트, 브라운인가? 뭐 그런 느낌의 차이점은 뭔가 좀 많이 다른 것도 사실 있습니다. 그래서 제가 봤을 때는 여러분들 취향에 따라서 결정하시면 될 것 같고, 이거 다 보여드렸는데 다시 보여드려요. 반절 주행 기본적으로 들어가 있고요. 차선 유지 보조 기능, 사각지대 경보, 인주 가죽 시트 블랙이고 18인치 힐, 그리고 모든 열선, 일렬 통풍, 외장색이 포레스트 그린 이렇게 되겠습니다. 그리고 궁금하신 것 중에 아마 여기 평상되면 어느 정도 되는지 아마 궁금하실 텐데,
요거 다음 편 영상에서 좀 깨끗한 카메라 저기 설치해놓고 하는 게 있으니까 그거 한번 참고하시면 대단히 감사하겠습니다. 실내 등 한번 켜볼게요. LED로 이렇게 처리가 되어 있고, 토레스는 일단 모든 것이 젊은 감성이고 신차입니다. 그래서 소비자분들이 뭔가 조금 그 느낌 다른 거 있잖아요. 그러니까 요즘 차지만 신차지만 좀 저렴한 거 찾으실 때 토레스를 1순위로 넣거나 뭐 2순위, 3순위가 되는 경우도 있습니다. 사실 국내 시장에서 현대 기아가 독점하고 있는 것도 사실인데, 이제 KG 모빌리티가 정말 그 뛰어넘을 정도로 괜찮은 어떤 포지션에 왔다고 저는 생각이 됩니다. 자, 콘솔 박스도 한번 제가 방송에서 열어서 보여드리는 것도 있으니까 한번 참고하시면 좋을 것 같고, 이게 참, 김 PD님 카메라 한번 잡아주실래요? 요거 한번 보여드려야 돼. 여기에 이게 있어요. 이게 기본이거든요. 이게 무엇으로 보이십니까? 왜 자석 있나? 자석인가? 비상탈출. 자석, 이거 자석이다, 김 PD님. 그죠? 자석이야. 이게 여러분 이렇게 그 받침대가 스티로폴로 되어 있고, 요 커버 똑 빼서 톡 치면 유리가 팍 나가는 그거예요. 비상탈출용 망치. 이거를 기본적으로 구성품에 넣네요. 이거 깨야같이 재밌잖아요. 만약에 내 차는 그럴 일 없겠지만 고속도로 가다가 만약에 남이 그런 일이 있다 그러면 도와주셔야죠. 그죠? 그리고 그 요즘 블랙박스 방송 보면은 위급할 때 이렇게 다 쓰면 안 되겠죠. 그죠? 그렇습니다. 불도 들어오나? 왜 이거를 안 봤을까, 김 PD? 그죠? 이게 지금 꾹 누르면 되나? 하나, 둘. 이미 켜졌어요. 아니요, 지금 들어왔잖아. 그죠? 이 랜턴이네. 양쪽 다 들어오는데? 대박이다. 자, 보십시오. 이렇게. 셀카도 이렇게 또 이렇게 할 때 되고. 이것도 누르면 깜빡이나? 더 밝게. 빨간색. 이거는 저기 위급할 때. 꺼지는, 점등. 와, 비상시. 이렇게 해서. 그리고 요거 다시 더 밝게. 빨간색. 점등. 꾹 누르면 하나, 둘, 꺼졌다. 그리고 이쪽에 보면은 충전구가 있습니다. C타입이네. 야, C타입이고, 요거는 또 뭘 자르는 거네. 안전벨트. 이거 새 차라서 잘라볼 수는 없으니까. 그죠? 여기 넣고, 급할 때 이거 괜찮다. 자석에다가, 망치에다가, 후레쉬에다가 충전되고, 아마 보조 배터리는까지는 안 될 거예요. 지금. 이제 차 볼까요? 네, 배터리 상태 또 볼 수가 있는 거. 차는 본방에서 보시면 돼요. 네, 그래서 되면 되니까. 그리고 네, 여기 보시면은 포켓 공간이 제법 있습니다. 그래서 이게 음료 넣고 또 보시면 되겠고, 조절 방식도 편안하고, 얘가 한국의 태극기를 상징하는 그런 의미가 들어가 있는 거니까 토레스, 우리나라 대한민국의 이미지입니다. 상징하는 그런 자동차니까 많이 좀 관심 가져주시면 좋겠어요. 그리고 아까 스토리지 박스인가? 그거 마지막으로 한번 보여드리고 끝낼 테니까 잠깐만 기다려 주시고요. 뒷좌석 공간도 쾌적하고요. 폴딩을 하게 되면은 이렇게 돼요. 반대쪽도 한번 해서 보여드릴게요. 트렁크 열어볼까요? 아예? 캠핑 좋아하시는 분들은 이 예고편 영상 참고만 하셔도 도움이 되시지 않을까 생각이 돼요. 되게 편하고 가볍고, 하지만 시트는 묵직합니다. 좋아요. 어때요? 평상 잘 되죠? 이렇게 해놓고 캠핑 가시면 돼요. 캠핑 어려운 거 아니고, 뭐 어떤 분들은 그래요. 뭐 숙박업소 가서 좀 쉬는 게 낫지 않냐? 그래요. 뭐 그것도 좋은데, 내 차에다가 이렇게 편하게 놓고 그냥 잠깐 쉬시는 거, 그것만으로도 사람은 에너지가 충전이 되는 거거든요. 그걸 좀 말씀을 드려보고 싶었어요. 커버도 이렇게 별도로 수납도 되고, 이 박스도 또 분리가 또 되더라고요. 이동도 가능하고, 깊은 포켓도 있고 그렇습니다. 김PD님 다시 리턴 해줘 보실래요? 김PD님 한 손에 그 휴대폰 들고 있어서 그랬어요. 이쪽은 제가 할게요. 하고 이렇게 안전벨트 안 걸려요. 안전하니까 참고하시면 되겠고, 토레스 등급은 루프렉이 굉장히 튼튼하게 들어가 있어요. 그리고 백밀러의 화각 많이 넓습니다. 그것도 참고하시면 되겠고, 여기를 내려서 닫아주고, 그리고 요거 화이트 컬러도 한번 보시면요, 색깔 차이로 인한 느낌 자체는 많이 다르다는 걸 또 차이점을 느낄 수가 있죠. 스토리지 박스 귀엽죠? 이렇게 열게 됩니다. 디펜더는 이렇게, 물론 장착되어 있는 차량에 한해서. 자, 사이드 스택 같은 경우는
이렇게 분할이 되어 있어요. 가운데는 없고, 그죠? 여기도 이렇게. 여러분 진짜 느낌이 많이 다르지 않습니까? 그러니까 자동차는 차량의 내장재가 주는 느낌에 따라서 소비자가 느끼는 그 감정은 많이 달라지는 것 같아요. 지금 블라인드가 장착이 되어 있어요. 그죠? 네, 블라인드가 장착이 되어 있고 실내등 들어오고 공간 많이 넓어요. 티볼리 에어는 요 크기는 아니거든요. 그렇습니다. 제가 그래서 오늘 여기 천안 동남대리점에 우리 소장님이 대표님께서 잠깐 빌려주셔갖고 제가 이렇게 촬영을 하는데 사실 이렇게 매장에서 촬영하는 게 쉬운 건 아니에요, 여러분. 그래서 도움을 얻어서 여러분들 정보를 드리는 만큼 여러분들 정보 많이 얻어갔으면 좋겠고, 지금 프로모션을 하고 있으니까 어차피 차량 구매가 필요하신 분들은 이 영상 꼭 참고해서 도움을 얻었으면 좋겠습니다. 나가서 인사드릴게요. 예고편 영상이니까. 문도 되게 부드러워요. 자, 휠도 좋고요. 휠은 245에 45에 R20인치가 들어가 있고, 저 친구 아까 21인치였나 22인치? 잠깐만요. 확인만 해볼게요. 여기서요. 한국 타이어고, 친구가 얘는 18인치구나. 235에 5에 R 18인치. 와, 이 느낌이 이렇게 다른가? 이렇게 달라요. 참고하시면 되겠고, 여러분들한테 다양한 정보를 드리기 위해서 노력하도록 하겠습니다. 예고편이었고 이거 바로 오늘 찍어서 오늘 나갑니다. 편집해서 깔끔한 영상으로 제공할 테니까 계속 우리 KG 모빌리티 쌍용자동차에 많은 응원 바랍니다. 다음 시간에 뵐게요. 감사합니다. 예고편이었어요.